บ่าวสิงห์ ไปไสบ่าวสิงห์ จะมาแต่ไสนี่ โอ้ มาแต่ เออ อันนี้เนาะ อันนี้ อันนี้พี่น้องเนาะ มาเฮือนบ่เจอบ่าวสิงห์พอดี เห็นสาวดำบ่บ่าวสิงห์ มาจอบสาวดำบ่ เจ้ามาต่างหากเจ้าบ่ แม่น อันนี้เลาะ โอ้ เลาะสวน ผู้บ่าวเจ้าบ่มามื้อนี้ เป็นหยัง เออ เจ้าจัดการลาวโพด ก็ครับได้นี่ มาช่องคักหลาย บ่าวสิงห์ก็ฮู้จักอยู่บ่สาวดำนี่ ฮะ บ่ฮู้บ่ เอาแล้ว บ่ฮู้บ่าวสิงห์ว่ะ บ่ทันสาวดำก็ฮู้จักซะ มาแบบเครื่องจังหัน ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน น้องดำว่าให้ไปเอาเครื่อง ก็ยังใช้อึ้งเลยบ่ อึ้งเลยข่อย มาแล้วเจอพอดีพร้อมกันกับข่อยเลยวะนี่ แม่น เออ ถือว่า เจ้าตั้งใจย่างลงมานี่บ่ บ่าวสิงห์ โอ้ย ย่างไปสวนอ้อย ไปสวนอ้อยตัวใด อ๋อ ข่อยแล้วว่าอีหยัง แม่นบ่าวสิงห์ลาวมาเล่นนำสาวดำ เนาะ แม่น อันนี้ก็บ่ให้ FC ดราม่าเด้อพี่น้องเนาะ เพราะว่าเฮามาแล้วเห็นลาวเนาะ เห็นลาวเด้ เฮาบ่ได้แม่นได้พาลาวมานะ เพราะว่ามันเขตนี้มัน ผู้ใส่แว่นตาดำมาแล้วพวกนี้ โอ้ เห็นบ่าวสิงห์เนี่ย บ่นี่ ยอมบ่ บ่าวสิงห์ยอม บ่าวสิงห์ยอมแล้วบ่เนี่ย ยอมบ่บ่าวสิงห์ ยอมบ่แบบนี้ อ้ายละยอม อ้ายละยอม โอ้ บ่าวสิงห์เว้าแล้ว บ่าวสิงห์ มาน้องดำนะบ่าวสิงห์ สบายดี อ้ายละยอมแล้วเหรอ บ่าวสิงห์ เว้าแบบเบียดอีกแล้วบ่าวสิงห์นะ บ่ธรรมดา เออ ยืดผมบ่นี่ สบายดี เจ้ายืดผมมาบ่ เออ มาพี่ดู มาพี่ดู มาหยังเดี๋ยวนี้น่ะ งามบ่ โอ้ย ขึ้นสวนอ้อย ฮะ ขึ้นสวนอ้อย คือสวนอ้อยคือมาทางนี้ เอาสวนอ้อยอยู่นี่ บ่แม่นนะ เด้ สวนอ้อย บ่ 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 ต้องมีแบบใดแบบหนึ่งแหละจังมาทางนี้นะ อุ้ย อุ้ย เออ แปลกๆอยู่เด้เนาะบ่าวสิงห์ แม่น เนาะ แต่เก่าตามหาเพื่อสิพ้อเนาะ บ่ได้พ้อง่ายๆเลยแต่เก่าบ่าวสิงห์ มื้อนี้เพิ่นย่าง มื้อนี้มาเอง จังว่าน้องดำขี่รถถีบกายมาน่ะเอิ้นสาระบ่จักนี่ ฮะ เออ เฮาเอิ้นสาระ บ่ เจ้าเห็นเพิ่นอยู่ในไสน่ะ เจ้าเห็น เอิ้นแล้วเอิ้นใส่ซื่อ เอิ้นใส่ซื่อ เออ เพิ่นก็ได้ยินเสียงเจ้า ให้อ้ายสิงห์มาอยู่ฮ่มพี่นะ นี่ บ่าวแอน เนาะ เอิ้นอ้ายสิงห์มาอยู่ฮ่มพี่ เอิ้นไหนเราคือน้องดำอยู่เลย โย่ เนาะ เป็นให้เจ้าเอิ้นละมาบ่อนบ่าวสิงห์ บ่ได้เอิ้น แล้วย่างมาซื่อๆบ่ แขกบ่ฮับเชิญ แขกบ่ฮับเชิญ ต้องโคตรเจ้าแหละ เจ้าบอกอัน แล้วไปเอาถุงบ่ บอก เจ้าสองคนนั่นแหละแขกบ่ฮับเชิญ อ้าว ไปสิท่าเชิญข่อยเนาะ เออ เตอแอบนัดบ่าวสิงห์ไว้ก็บ่บอกอันนี้ ไม่นัดไปแล้ว เออ แม่น บ่ได้นัดบ่ บ่าวสิงห์ พี่น้ำมา พี่น้ำ มุมกล้องมันบ่เห็นนะ ยังมาพี่ มุมกล้องบ่ถึงนะ แดดบ่ คือบ่นำมานั่งอยู่ฮ่มสิ มุมกล้องมันบ่ได้นี่ มันบ่ฮอด อันนี้ โอ้ย เออ ใกล้ๆกันนี่ อี้ เอา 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 สาวไปกบกันดีกว่า มายืนเรียงกัน มึงถ่ายรูปคู่นี่ บ่ เอาอีกดิ บ่ ไปไหนดำไหม บ่ บ่มัก บ่อาบน้ำ บ่แม่นว่าให้มัก อยู่ถ่ายรูป คู่ โอ้ย บ่มัก บ่มัก บ่มักคนบ่อาบน้ำ ถ่ายรูปมาสิ ว่าสิงลงน้ำหนองพุ้นเด้อ เราเว้าเนาะ สระปุกสระปุก อาบน้ำหนองค่ะ โอ้ย อย่าลงหัวเด้อ เจ้าหน้าที่ให้เรา อย่าลงหัวมือซาดนะ เอามือซาดหน่อยเด้อ รีบไปให้น้องดำบ่ ไม่ใช่ความรู้ไผ มาโลดเจ้า ไปอยู่นำลาวโอ้โห เออ น้องดำ ยี่ดีเห็นบ่าวสิงห์ย่างเบ็ดเลิศเลิศเลิศมาใส่บัดนี้บ่ล่ะ ว่าไปทางข้างแล้วเง่งเง่งแล้วบัดนี้ แขกบ่ฮับเชิญ โอ้ย แล้วมาขอน้ำเด้ แล้วจะมาขอน้ำกิน กินกว่า ไอ้จะกินน้ำหนอง เข้าไป จักหน่อยก็ดึงกัน เออ เราเตรียมมาเดือดจักหน่อยก็ จักหน่อยแล้วเอากระปูมาให้ แล้วขุดกระปูเก่งเสีย ผู้หนาวผู้อยาก หน่อไม้แล้วก็หาเก่ง หน่อไม้ กระปูก็หาเก่ง หน่วย นั่นยามจิหล่อนี่ช่ำสิคั่ว ยามจิหล่อก็ช่ำสิคั่ว จิหล่อเนาๆ ไปสิคั่วเลย ไอ้อะไร เรายามมาแล้ว ตัวย่านละบ่ บ่ได้ย่าน ไม่ใช่ แต่งตัวงามเป็นน้องดำ ผมสิวจิตเลยมึง เรายืดผมมาบ่จ๊ะ หัวแล้วเผ็ด คือเฮ็ดผมซื่อแท้มัน ไปสระหัวบ่วานนี่ก่อนสิไปบุญ ยืดผมมองดับ สระหัวมื้อนี้ บ่นะ เห็นผมซื่อแต่วานนี่ บ่แม่น เบิดห้าลังได้แล้วบ่เมื่อวาน กินได้ใช่น่ะ จักแล้ว เบิดห้าลังแล้วบ่ โอ้ ไปเลย บ่หยอกซื่อๆ บ่หยอกข่อยบ่ เออ มาขอฮูบคู่กับบ่าวสิงห์เนี่ยฮูบหนึ่ง นี่ จะมาใกล้ๆ ผมไหม เออ มาแม่ โอ้ น้องดำจัดอาวุธ อย่าเอามีดหมอมาลิ้นแม่น้อง อย่า อย่าไปเอาลิ้นจังหน่อยสิโดนนะ เดี๋ยวหนึ่งก็ติดลิขสิทธิ์เขาของไอรีเพิ่นอีกแหละ เห็นอะไร เอ้า เด็กน้อยจับมีดแหละ นั่นนะ จับหนูอะนะ เออ บ่ เด็กน้อยเอามีดขูดกะปูแล้วเว้าของเรานะ อันของบ่าวจันน่ะ จับอิหยังแล้ววะ จับตัวเหม็นบ่แล้ววะ ทรมานสัตว์เนาะ เออ เอาให้น้องดำเอาไว้ จะว่าชาวว่ามา ไผจะไปว่าใส่คนบักงาม เจ้าก็ถามบ่าวสิงห์ก่อน บ่าวสิงห์น่ะมีผู้สาวอยู่ เจ้าอย่าไปเฝ้า เจ้ามักลาว เจ้า เฮ็ดแหน่โดดอ้ายแห้งๆ คนบักงามๆ เจ้าน่ะ โอ้ยเนาะ บ่ได้งาม งามนะ บ่าวสิงห์มาจังมา เจ้าเว้า เราไปพุ้น เราจะไปสวนอ้อย ไปสวนอ้อยลาว เจ้าอย่าเว้าเว้ย ข่อยมาหา ไปหาเจ้าอยู่เตาถ่าน เฮ็ดหนีมาพี้เจ้า บ่เห็นบ่ มื้อหน้าจะเอาอันลัก เอารถถีบไปเชื่องไว้ก่อน ให้กล้าว่าเจ้านอนยังบ่ตื่น เดี๋ยวข่อยไปแต่เช้าแล้วเอารถถีบไปเชื่องไว้ จังบ่ได้ เจ้าว่าขึ้นเฮือนมาจากรถถีบ เออ เอาแล้ว แจไว้พร้อม เอ้ย ขึ้นเป็น ใส่กุญแจไว้อีก ไว้ในห้องอีกบ่ บ่ ไว้ในนอก ไว้นอกบ่ เออ หาวิธีดอก แต่ไว้นอก หาวิธี เอาวิธียังดอกไว้ กุญแจก็โซ่ใหญ่อย่างดีบ่ เออ เออ อย่าเว้า แต่ก่อนจะเป็นผัดแค่นี้ แล้วกลายมาเนาะ แต่เก่านี่เพื่อนเจอโตบ่ได้มันง่าย บ่าวสิงห์แท้ แต่บ่ฮู้ สองมื้อยังบ่เห็นแต่เก่า มื้อนี้ก็ว่าบ่ได้มาหาได้นี่นะ อันย่างมาอีก เออ คนใกล้กัน พึ่งพาอาศัยกันหั่นล่ะเนาะ บ่าวเวียงไซ แม่น เอาสิอันนั้นดูบ่ได้เนาะ กินข้าวอยู่ ไปกินกัน หิวบ่ ถ่ายรูปนำบัดนี้ ถ่ายรูปคู่ กินข้าวได้แล้ว อย่าส่อได้เบิ่ง เอ้ย ไปแทงเอาจริงได้ แทงหัวเจ้าหั่นสองคนเลย แทงจังได๋เรา เก็บอาการมาอยู่อีก มีผู้บ่าวมาหาก็ได้ ก็บอกไม่ได้เหมือนผู้บ่าว บ่แม่น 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 เอ้ย มา อ้ายถ่ายรูปนำแหน่บัดนี้ไว้ บ่ บอกกูขี้ไล่ มักไผซะน่ะ ไผอยาก ฮะ มัก มักบ่ เจ้ามีผู้มักอยู่บ่ บ่อยากได้ บ่อยากได้เนาะ บ่อยากเข้ามา บ่รับ นะ อ้ายถ่ายรูปแม่นบัดนี้ไว้ เจ้าถ่ายนำเราติ บ่ อ้ายจะถ่ายรูปเจ้ายืนนี่นะ บ่เลย ถ่ายนำเราติ บ่มักคนบ่อาบน้ำว่ะ บ่อยาก แนวหาสิแตกบ่ อาบน้ำนี่เด้อ บัดนี้เด้อ ผู้สาวเว้าคนบ่อาบน้ำนะ แต่อื่นอย่านำน้องอะ จะอาบน้ำหนอง อาบน้ำหนองเราก็ อาบน้ำหนองเราอะ เราบ่ได้อาบน้ำก๊อก บ่มัก อาบน้ำก็บ่มัก เอาบ่กระต่ายสบู่ลงอาบน้ำ บ่เอาอีก จนหัวมันยังเต็มอยู่ บ่เอาอีก โอ้ พ่อน้องดำเจ้าคนบ่อาบน้ำ มันบ่แม่นสเปค เอาผมแดดที่ เนาะน้องดำ สเปคเจ้าบ่แบบนี้ จะว่าเจ้าบ่อยากตาย มันแดดทีครับ เออ จะมาบ่อยากตาย ย่างมากับเดียวเบิ่งเว้ย เดี๋ยวแหวนอีก ทีนะ ครับผม เห็นมันแดดนะ เออ ย่างมากับเก่าเดียว มันตายเลยผู้สองคน เออ น่ะ บอกว่าอย่ามามัก อย่ามาใกล้ มักผู้บ่าวอยู่ก็แบบว่าใจแข็งนะ คนเฮานี่นะ นี่นะ เดือดแล้ว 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 โอ้ โอ้ เดือดแล้วบัดนี้ อย่า เจ้าอย่าหยอกบ่ อย่าหยอกละลายบ่แอนเนาะ เราก็มาหาเอื้อย ป้าแม่บังเอิญเนี่ยไป เรามาเล่นน้ำเอื้อยแล้ว บ่สิงก็บังเอิญเรามาจอบสวนอ้อย บ่สิง แต่พอดีเจอกัน ทางของเราหรอก บ่สิงนะ ธรรมชาติเราหรอก ก็เลยเจอกัน เฮาก็เลยถือโอกาสถ่ายทำมาเลยเนาะ บ่าวเวียง แม่น ขี้นี่ เอาอีหลี บ่ได้มีเจตนาอื่นใด บ่ขี้ สิมาให้ พู้นห้องน้ำพู้น หรือว่าสิเข้าป่าบ่ เข้าป่า ไปแล้ว บ่าวสิงไปไล่ได้ เว้ย เอาเว้ย เราขายกินแล้ว เรามาเฮือนเอื้อยแล้วเนาะ มาพี้ บ่าวสิงเจ้าน่ะ มาห่มพี้ ฮ้อนแดดนี่ ไว้ มาห่มพี้ หนาว หนาว เอ้า บ่าวสิงหนาวก็เป็นบาดนี่ ปกติเธอบ่ได้นุ่งเสื้อได้บ่าวสิงนี่ แม่นบ่ ทางว่าแท้บาดนี่ บ่าวสิงปกติเราบ่ได้ปล่อยงานแค่นี้ เจ้าย่างมาเล่นซื่อบ่สิง หรือเจ้าจะไปจอบสวนอ้อยเจ้า เราจะย่างลัดไปนี้ พี่น้องเอ้ย บ่แม่นดอก เราตั้งใจมาหาน้องดำกันเนาะ สิว่าใส่ร้ายไอ้สิงบ่ได้ได้ บ่ ตื่นแต่เช้าแต่ว่าบ่าวสิงมื้อนี้วะ บ่าวเวียงใส่ร้ายแล้วบ่ ก็บ่ได้ใส่ร้ายไผได้ เจ้าก็เห็นคือกันกับข่อยนี่บ่ แต่มาเห็นพร้อมกันกับเจ้านี่นะ มาพร้อมกันนั่นข่อยกับเจ้ากัน เออ บ่าวแอนบ่พาเรามา ข่อยก็มาพร้อมกันกับเจ้าคือกัน เว้ย แม่นบ่ เจ้ามาก่อนข่อยเด้ ข่อยมาก่อนเจ้า 6 นาที มันก็ไล่ล่างกันนั่นแหละ เนาะ เจ้ายังบ่ได้เห็นบ่าวสิงบ่ บ่ เออ ข่อยมาก่อนเจ้า 6 นาที มันสิ ข่อยมาฮอดนี่เจ้าก็ไปเท่า โอ้ ทางไม่เห็น รถข่อยพี่น้อง ซกแตกแล้ว รถข่อยเพละ คือกันเลยเนาะ รถข่อยเนาะ รถเจ้าก็ซกแตกคือกันบ่ แตกเบิดสอง มันขี่บ่ม่วนเนาะ มันเต้นตึ๊ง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  มีแต่สปริงเด้ ต้องให้บ่าวสิงแปลงให้ บ่ว่าดอก บ่าวสิงสิเก่งปานนั้น เคยแปลงรถบ่สิง เคยแปลงบ่ แปลงรถ แปลงรถจักรอะนะ แต่เอาผ้าเยี่ยมผ้าอันกันเปื้อนมาทางใดบัด เชฟ ฮะ มันเป็นเชฟ เป็นเชฟบ่เดี๋ยวนี้ แม่นหยังในถุงน่ะไอ้สิง ขอเบิ่งหน่อยติ โอ้ย ยาสูบ ยาสูบบ่ เออ เชฟคั่วกะปู เชฟคั่วกะปู อาจจะเฮ็ดไปเบิดน้อยสิ่งนี่เนาะ เฮ็ดเบิดทุกอย่าง บ่ยังใช่เหงาเลยบ่ เหงาเลยข้อย เจอไอ้สิงแบบนี้ได้ เจอไอ้สิงแบบนี้เหงาเลย เออ จักหน่อยสิพาไอ้สิงไปหาชาวพม่าเขมรนี่ เนาะ แม่ ไปญาติกันกับตู้ก้อนเนาะ ตู้ก้อนได้เมียอีกแล้วบ่ จังว่าเด้อ กูว่าได้เมียอีกแหละ เห็นเขาเจ้าถ่ายลงเนาะ แม่น เห็นซุม บ่เจิดบ่ ถ่ายลง ซุมบ่เจิดบ่ แม่น โอ้ นั่งค้ำคางคักอีหลีนี่ แปลว่าเราเฮ็ดมาดล่อเพื่อให้น้องดำแนมมาน่ะ เอาทรงเมื่อกี้นี่ดูสิ ถ่ายรูปนี่ จับมึงดู จับคางเมื่อกี้นี่ฮะ เอ้ย โอ้ เอ้ย พระเอกสิง โอ้ พระเอกสิงอันนี้จักเบิดแล้วบัดนี้เนาะ จับหนวดอีก เฮ้ย จักเบิดแล้ว ตะกี้บอกว่าอยากถ่ายรูปก็บ่ได้เฮ็ดได้ตะกี้ เออ อันนี้บอกว่าเก๊กขาด้วย สงสัยเพิ่นขาดโดนแล้ว ขาดวิตามิน เอาผ้าห่มมาเนี่ย เอาผ้าห่ม เออ ไปจิตไปยืนตากแดดอยู่ ตั้งเราคนมักอยู่ตามป่าเด้อไอ้สิง อยู่ตามป่า ตามป่าตามรอน น้องดำกับพ่อ น้องดำกับพ่อน้องดำแล้วบัดนี้ อยากทำกับสาวไหวเนาะ ซ้ำกับบ่าวสิง เบิ่ง แล้วก็จากห้องละห้อง ห้องกวกๆอยู่ห้องน้ำพุ้น ข้าได้รถถีบอยู่ไหน ฮะ ข้าได้รถถีบอยู่ไหน มันยังคือปิ่นหน้าเขาดอนพุ้นมัน ไอ้สิง เจ้าเขินบ่าวแอนบ่ได้นี่ เขินน้องดำ ฮะ นั่งลง นั่งลง คุมื้อนี่มีบริษัทเป็นของตัวเองบ่เดี๋ยวนี้นะ มีบริษัทเป็นของตัวเอง บริษัทหยังล่ะ บริษัทอ้อย ว่าเราเคยขนาดนั้นเนาะ ว่าแล้วเจ้าก็ขอเผาอ้อยนำเพิ่น คันอยากอันนั้นก็ได้เนาะ แม่น เดือนเทื่อได้เงินได้คำจั่งใด เพิ่นให้โอกาสเผาอ้อยเดือนละ 4-5 แสน สมมุติว่านะ นี่แหละ ตามเฮาอยู่ไปนี่ มีได้คนรับจ้างเผาอ้อยนำบ่าวแอนเด้อ แถวบ้านข้อย แม่น ยามนี่ เพราะว่าเพิ่นยัดงัวเข้าอ้อยเด้ แม่น แต่ละมื้อเฮาก็เลาะเบิ่ง ตัวใดมันเป๋มันเพเฮาก็ซ่อมแซม แม่นเลย เนาะ นี่ล่ะพี่น้อง ไอ้สิงห์เรามาเฮือนน้องทองมีเนาะ แต่ว่ามาเจอน้องดำพอดี แม่น แม่น บ่แม่นเฮือนน้องดำเนาะ เอ้า น้องทองมี บ่าวลีก็สิได้ขอตัวก่อนพี่น้องเนาะ วันนี้ก็ได้เด้อพี่น้องเนาะ สรุปแล้ว พี่น้อง เจ้ากดไลค์กดติดตาม รู้จักน้องดำบ่ พี่น้องเนาะ ฮู้บ่น้องดำนี่ สรุปแล้วนี่ เคยเห็นบ่น้องดำนี่ เคยเห็นอยู่ดอก อะเด้ ไอ้น่ะ อย่าน้องฟังนะ เสียอาการนะ คันเว้าแล้วจะปิ้นงอแงงนะ เออ ฮู้จัก แล้วสาวทองมีได้จักฮู้จักบ่ซะ ฮะ เดี๋ยวพี่ พี่น้อง โอเคเด้อพี่น้อง